আমি যাইতাম কেনে? তোর হউ বইনর জামাই ওগু কিতা করে বুঝ পাইছত তুই? হ্যাঁ? যাওয়ার বাদে। আর তোর মায়ে তো অগুরে বায় নজর দিয়া বালা করিয়া চাইন, আমার ইবায় চাইন না। আমার ফোনটা খুলিয়া দেও বা। আমার ইতা লাড়িও না, আর জখম অই যাইবো কি দেখি। সবটা ঠিক মতো অইবো ইবার। ঈদর বাদে বেটিন্তে খালি তেল তেল কররা, অউ ঘর থাকি হউ ঘরো, আর না অইলে বাপর বাড়িত, আর না অইলে বইনর বাড়িত। আমার কপাল, হায় রে হায়, ইখান কপাল না, ইখান তো বাক্কি দুয়ারর দাইর কইলেও চলে। ও আমার কপালো জুটিছইন মাছ, ও অগুন বাছিতাম। ই হেমাবুতা বেটা, এগুর মাঝে কিতা দেখলা যেন মাইয়ে আর বাজিয়ে। সেন্তা ভাইয়া গিয়া লইয়া আইছে ফুটি মাছ কতগু। অগুন বাছো চাইন। আর জিও করো চাইন। আবার তার আগলা, আগলা লাগে। ফুটি আগলা, তে চেং আগলা। হায় রে হায়। কিতা দেখিয়া যেন দিছলা আমারে, কুলুটা বানাইছইন। জানটায় কইতো কিতা, ঈদ গেছে। জিগাইছেও না, বিলে বাড়িত ফোন করলে নি বা বাড়িত যাইতে নি বাগানি। দুনিয়ার মানষর ডেঙ্গা অয়, কমর উচ্চা। আমার এগুন খালি বাটিয়া অয়। হায় রে কপাল রে, হায় রে কপাল। দিনর মন্দ হকলতাত। হউর বাড়িত তো মানষর শান্তি আছে, আমার নাই। গুলামর হুড়ি আনি আমি আরেক গুলাম বনিয়া বইছি। সারা জিন্দেগি গেলগা আমার এমনে। ও বন্ধ বিলো মাছর সিজন আইলেও মাছ চউখে দেখি। এর হেরেদি আবার এগুন হুরু মাছ। কিতা যেন আমার কপালো আসলো, আমিও আর জাত না। ও যেগু চেং, ইগু আগলত সরাইলিম। সরাইলিম কিতা, ইগু বিরানো মারি দিম। ইগু আর ই হেমাবুতারে দেখাইতাম। বাজিয়ে আজ কয়দিন থাকিয়া দেখাত যাইতাম, দেখাত যাইতাম, খালি ফোন কররা। বেটায় তা হুনেও না। ও আমার ফাঁকানি তো আর হায়াতেও ফাঁকানি গেল না। ই বেটার ঘরো। ঈদে পড়বেও মুরাদে বেরে না তার লইয়া যাওয়ার। আবার প্রত্যেকটা দিন কামো, প্রত্যেকটা দিন কামো, কিতা যেন করে আর কিতা অয়, আল্লাহ তো পাক পরওয়ারদিগারে জানইন। ঈদ গেল, পরব গেল, মাছ মাংসর মাঝে দেখা নাই। আইজ 3 মাস বাদে বেটায় বন্ধ থাকি গিয়া ও হুরু মাছ কয়গু আনছে। ওগু মনে কয় আমার কপাল বাটে, ওগু মনে কয় হামাইছে, আর নাইলে ওগু হামাইলো না। 2 দিন থাকি ফোন কররা ঈদর দাওয়াত, এমন এক বাইনচাইল কালায় হে ফোনর মাত বুঝে না, আমারে কয়, "তুন মাত, তুন মাত।" এক কাম করি, দেখি চাই শয়তানি বুদ্ধি এগু লাগাইয়া, যদি লাইন করতাম পারি তে বেটা ওগুরে লইয়া, আর ও মাছ ওগু সহ যাইতাম গিয়া। দেখি। খুব এক কাম দিছে, হুরু মাছ কতগু লইয়া আইছে। ইলা কুচবতি বেটাইন আমার বয়সও দেখছি না। ইনো ই ডেঙ্গার গাছর মাঝে জাল এই বেট, জানার শুয়া উড়াই দিলে, কিতা অইছে? কিতা অইছে তুমি জানো না নি? ঈদ গেছে, পরব গেছে, মানুষ হউর বাড়িত যাইতরা, জিও কররা। ও মনির জামাই গিয়া আরছে। ও এখন ফোন করছইন করতে। তোর বাড়ির মাত আমার লগে মাতিস না। তোর বাড়ির মাত মাতিস না। তোর বাড়িত গিয়া আইলে দুই নজরে দুইজনরে চাইন। হগু হদ আমানরে কিলা চাইন। আর আমারে কিলা চেনর লাখান চাওয়াত থাকইন। তোর বাপর বাড়ির মাত মাতিস না। ও বাছা, হুনো, মুখ ছুটাইও না। তুমারে যে ঘরত জাগা দেইন, ওখানউ বড় কথা। কেনে? বুঝছো নি? তে আমারে লইয়া যাইস না, তুই তো একলা যাস না। এখন যেন করায়, আরেকগু লইয়া যাস না। তইছো নি? তইছো নি, চাও চাই। সে ফালাইবা নি মানে? হ্যাঁ? ওইটা আমার দুষ নি? মুরো নারো মরা আসলো তুমরার জাত। আরে তো আমারও নাই আহি, আরো হিটা ইজ্জত করি, তুমি এখন, আমি কিতা তোরে সাগরা বাবা বানাইতাম নি? ইয়াল্লা, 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 ইয়াল্লা। ও, তুমি ফাউরিও না কিন্তু, তুমি কইছো আমারে, তুমারে দেখতে বাক্কা ভাল লাগে। আর আইজ তুমি ওখান করায়। খেয়াল করো চাইন। না, আমি তোর বাপর বাড়ি যাইতাম না, তুই তোর যা। হুনো, আমার যাওয়াও লাগবো। তোর বাড়িত কিগু যাইতো, তোর বাপর বাড়িত কিগু যাইতো, তোর বাপর বাড়িত গিয়া আইলে দুপুরে দুই নজরে চাইন। এর মাঝে তোর ভাইয়ে লাইন মারে, ইখান হুনিয়া আমার জানেও কর নাই, গিয়া বাড়া মারতাম। চাও চাইন। ইটা মাত মাতিস না। চাও চাইন, হিগে লাইন মারে কুনবা, ইখান দিয়া তুমার কিতা আর যার, আমার ওখান তা বুঝাও, এর তা বুঝাও চাই। এখন যেন যাইতাম যেন, এখন এগু শার্টও নাই। ও বাড়িতে পারস্তে এগু শার্ট এগু লইয়া আয়। ও আমার ও বাগর নালিয়া, ও আবার খাসা মরিচ এর মাঝে। শার্ট নাই কেন? অতদিন বুঝবাইছো না, আমি বিয়া করছি, হউর বাড়ি যাওয়া লাগবো। শার্ট এগু আনলাই না কেন? তোর বাপর বাড়ি যাওয়ার লাগি আমি ঠেকাত না, আমি আমার বাপর বাড়িত বাতাস খাইলে উদলা খাইমু। যাইতাম না আমি, অত তুই তোর জাগা। উদলা না, তুমি লেংটাও বলা, আমার লগে যাওয়া লাগবো। না, আমি যাইতাম না। না। এরে হুনো, ঈদর হদিনর একদিন পার অইয়া গেছে, ও খাইল, আর তুমি বেজাল খান বাড়াইও না, আল্লার দোয়াই নু তুমি চলো। আসাং বিচাং করিস না, হুদা মাইর খাইস না। এ, আমি তুমারে কইলে না, কারে কইতাম বা? তুমি কিতা? আমি কুনতা বুঝছি না তুমার। আমি যাইতাম কেনে? তোর হউ বইনর জামাই ওগু কিতা করে বুঝ পাইছত না? হ্যাঁ? যাওয়ার বাদে। আর তোর মায়ে তো অগুরে বায় নজর দিয়া বালা করিয়া চাইন, আমার ইবায় চাইন না। এই ইনো উচিত মাত মাতিলে বেজার অই যাইবায়। হগু আইতে সময় হগুর আতর ক্যারি ব্যাগ দিছলায় নি? আর তুমি যত যত মুড়ির লাড্ডু আর জুয়ো, ওটা লইয়া হউর বাড়িত যাই, এর বাদে আবার নজর মাপিলাও। ও, তুই অখান কইলছত। তে যা, তোর মা যদি তোরে কয় আমি মুড়ির লাড্ডু লইয়া যাইতে, আমি যাইতাম না, যা। না, আইজ কুনতা নিও না, তে চলো রে বা। আমারে আর জুয়ো করাইও না। মনিগু আইছে, দেখি আইমু, আও, চলো। চালাইস না। কুরবানির মাংস দি যদি আমারে খাওয়াইন, আমি তালও বইতাম না, ইখান তোরে কইয়া দিয়ার। নয়া মুরগা ধরিয়া যদি খাওয়াইন, তে তোর বাপর বাড়িত আমারে লইয়া যা। নয়া মুরগা কইতে তুই তো বাচ্চা রই বাবা। কুন নয়া? আমি কুনতা বুঝছি না তোমার মাত। আমিও কুরবানির ইতা খাইতাম না। আচ্ছা, আমি তোমারে দিমু, লাইন করিয়া। আর ডেঙ্গা, ও আল্লাহর হাওলা, আইবো। কি জাত আমার কপাল। আমার বাপর বাড়ি যাইতে বেটার কাপড় আমি খুঁজিয়া আনা লাগে আরেক ঘর থাকি। ও দেখছো নি? ইদ্রিস ভাই সাব, বালা মাত লইয়া বেটার ধারো মানুষ যাইন না। যেমনে হউর বাড়ির কথা কইছে, আমার বাপর বাড়ির কথা, চশমা পর্যন্ত বার করি দিছে। মানে ইতা চিনইন, তোমার লাখান নায়, বুঝছো নি? ও নেও, অগুন লাগাও। ওই ইখান লাগাইয়া আমি আটিতে পারমু নি? পারো না তো আমি কান্দো লইলিমু, লাগাও চাইন অখান দেখি। বেটায় দিছে, তার জানা আছে, হউর বাড়িত যাইতে ইতা লাগাইন। আর ও দাফড়া অখান খুলো, অখান খুলো, খুলো অখান। পাইছরা এক গাঞ্চা আর ফেলইন। বাপ রে বাপ রে বাপ, তোমারে ইগুন ছাড়ানি যায় না। ওই, চশমা চশমা লাগাইছি হিসাবে গাড়ি অখানো লগে লইলে। যাও, দেও স্টার্ট। ওহো, আমি আর ওই আমার হামাও তারে কইছি স্টার্ট দেও। তার গাড়ি যেন সাইকেল, ইখান তো আমি পাউরি লইছিলাম, বেরোইনো ধরিয়া। আও, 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 চাইও না, আ করি কিতা চারায়। ওই, সামনে চাকা আমার তুলা মার, উঠের না তো। আইন, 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 আইজ আমি ছাড়া চাকা উঠিত না। প্রত্যেক দিন কামো যাইতে তো আর আমার চাকা উঠানি লাগে না। আচ্ছা, আমি পিছাং মাত মাতিস না। যাইতাম না বাদে। কুনু সুরত যাই গিয়া। হুন, যেলা যাইয়ার যেন। কত বছর তো চেতাইছ, ই বছর যদি চেতাইন, তে তোরে আমি হনো জাগাত ডাইরেক্ট তালা। চেতাইতা না বা, চেতাইতা না, তুমি আমারে লইয়া যাও। আর এরে, হুনো না, সাইকেলো দেখি অনো আগাত সিট আর এখান, আমি মনে করছি অখান আমার লাগিয়া। আমারে আবার করে বওয়াও দেখি। ইখান নেনাইন পাইয়া আইলে, নেনাইন তোর স্কুল নেই। ও মানে পাইয়া আইলে? হিবাজু ভিতর যাক। বাবাই, বাবাই, আমডাইয়া বেটা লইয়া। হ্যাঁ? বাঙ্গা জাগা। আইন। ও, ওলা সাইকেল বইয়া দুনিদারি করা লাগে তোমার লগে। হায় রে হায়। ল, ল, স্যান্ডেল এগুন ল আমার। আমার স্যান্ডেল এগুন ল। স্যান্ডেল এগুন ল। ইজ্জত, তোর বাপর বাড়ি যেন যাই না যেন। কি হাল বুধবারে নি, কি তমময় বিতের। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আরে। আমার বাপে তোমার বাড়ির পথ বানাই দিতে আসলো না কিতা? দেখবে? আনছুল আমি মাছ ছাড়া আর কোনটা তোমার মতো না। আরেক বেটার শার্ট যদি সাইকেলো লাগিয়া বাড়ে, তে ইয়া বুঝবে কি? ঠেলা, ঠেলা, ওখানে ঠেলা। পানি লাগি, বাপরে উঠান না। ও, ও। কাপড় উঠাই, অত পানি উঠে দেখি, আর উঠাইতাম না। একবারে বালা করি উঠা, তোর কিতা আছে, কি কে দেখতো? ও ঠেলা। খুব আরাম পারায়। কিতা আছে কইতে, তুমি খেয়াল করলে রইলো না নিও। ঠেলাস না, ঠেলা, জান যার গা। না, আমি করতে পারি আমি। আয়, আয়। দে, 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 আমার স্যান্ডেল দে। হ্যাঁ। স্যান্ডেল দে। ইয়া আল্লাহ। এরে, হুনো না, দুনিয়ার বেটিন্তে খালি কিলা চাই উঠ। গত্তর বার করতা, আর আমি চাই আমার মানে কিলা গত্তর ঘুরিতাম, আমার এগুতা উঠ, উঠ, জলদি উঠ। কুনি কথা এগুতা দিবা। জলদি উঠ, হগে কিমান সারা শরবত উরবত সারা খাইয়ার মিষ্টি মিষ্টি, জলদি উঠ। মারি আছে। জলদি উঠ। আবু ফসিলাই না আর। জো। জলদি উঠ। খানির তাইস। ওরে। অনো ধরস না, অনো ধরস না, অনো ধরস না। ও। এই, ও। ই উঠানি মানে খানো হুঁশলাই নি না কিলা? ইটা আমার কও যায়। টিভিত মোবাইলো বিজান দেখি, আর আমারও একটা শখ আছে। হ্যাঁ, আমিও কই আর, আমার নাম আকু জামাই আর ইখান স্টাইল রইতো না। আমার হইলে, দেখছো তে তোর বাপর বাড়ি যাইতে কত দুঃখের লাগি আমি না না কই। ওই কুনু জুয়াব ফুয়াব দেস না কেনে, হ্যাঁ? ওই, ও কানো গেল রে? হুন, আমিও মানে আরো কুন বেটা লই গেল গান। তো কানো গেল রে? মাই দো, মাই দো, মাই দো, মাই দো, মাই। মাই, ও নামাকুল বেটায় ফালাইলো তো ফালাইলো, বুধও পাইছে না। ই হে মাবুতা লইয়া আমার দিন কিলা যাইতো। বাপর বাড়িত মনে কয় আর জান লইয়া ফসিতাম না, যেটা শুরু অইছে। খানো, ঘুরেরও না তো, গেলউ গিয়া তো না কিতা। ও, আর দেখিয়ার। আউক আইজ, আইজ তার সাইকেল চালানি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কমরর সুনাতি উনাতি কুনতা জাগাত নাই, বাড়ি লইছে। ওই, এনে তুমি পড়ি গেলে কেনে? আমি, ও আমার ওয়ামা করছে, পড়ি গেছি। তুমি কি জাত মানুষ, আচ্ছা কও চাইন। ও ঘর থাকি বউ পড়ি গেল, তুমি কইতায় পারো না, হে? আবার কও চাইন। তোরে স্যান্ডেল লইয়া মারিবে বারা উত্তর দুষ অইছে। সাইকেলো যদি বইলে, বইয়া যদি অনো ধরতে পারো, তুমি কইলাম যে ফোনাত আত দে, ফোনাত আত দে। ফোনাত থাকি আত কেনে ছাড়িছলি আমারে, উতা কও। ইয়াল্লা, আমি তো জানি তুমি মূলরউ লড়কড়া, তুমার উপরে কিলা আমি ফোনাত আত দিয়া ভরসা করি বইতাম, আমারে অখান কও চাইন। হে? আর জামাইর উপরে ধরা যার না, লুয়ার উপরে কিতা ভরসা করতাম? অউ হিসাবে আমি আমার এক বুঝে বইছলাম। বলে তুমি তো এখন তলে চিটপটাং অইছত। আর কাম বলাইস না। চল, হিবা গিয়া মিষ্টি খাইয়ার। উঠ, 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 উঠ। ও বাছা, হুনো, ও আমি চালাইমু সাইকেল, তুমার খবরে আমি না রে বাবা, আমারে শেষ পাওয়াইলিবায় তুমি। দেখি, জুবেদারে ইতা এলা মনো করিও না, ও চাইও জুবেদা কি জাত বেটি আছলো। ইতা তো তুমার ঘরো আইয়া তো নাই খাইছে আমার, আমি ইলা আছলাম নায়, বুঝছো নি? আমি ইলা আছলাম না। ও চাইও, ও উঠো, উঠো, ইস্কুলো আবো আমার কথা জিগাইন, জুবেদার বিয়া অই গেছে নি কইয়া। তুমি আমারে কিতা মনো করছো? উঠো জলদি। চল। ও চাও, চাই নন নি সাইকেল চালানি। সাইকেল চালানি কাকে বলে? ও চাও, ও চাও। এই জিন্না তুমার বউ কোখান থাকি আনিছো ভাই? ইয়াল্লা, লা হাওলা কুওয়াতা ইল্লা বিল্লাহ, আলিউল আজিম। ও জেলা কইনু, ও লা চালায়। আল্লাহ, যদি আমি ফিরিয়া যাইতে পারি, একটা আমি এন্ডা দিমু, ও দিমু। আমার যদি জান, আল্লাহ, ইয়ারে টানির লগা মারি দিলাই তো, মা। ওই, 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 বাবা, বাবা, বাবা। কিতা অইছে বা, কিতা অইছে? সোনা বইন, তুন চালাই না। আমি যাইবা, যাইবা। দেখছো নি? এখন মান সম্মানর এক ব্যাপার আছে, বুঝছো নি? আচ্ছা তে, ও আমি যেলা চালাইছি, ওলা চালাইও। ও ভাই, কিতা অইছে? কিতা করে? ও চাও, জুবেদা, তুমি তো কান্দরায়, কত বেটাইন্তর মুত ছুটাইছি। কিতা মনো করলা, কিতা বুঝলা, মানছো নি? মানছো নি, হার মানছো নি? মানছো না। হ্যাঁ। ও। তুই ডানি তুই কি বলছস না? এলকু আর কান্দিও না, এলকু কান্দিলে শরম। এলকু কান্দিলে শরম। বদরুলর আখেরি হউর বাড়িত যাওয়া, আর জিন্দেগি যাইতো না। বদরুল। এরে, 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 হুনো, ওবা চাও, ওবা চাও, যেতা হালত শুরু অইছে, 10 জন ডেড বডি পচিমু গিয়া। এক কাম করো, 10 জনে আটি আটি যাই, বুঝছো? ইটা তুমার দ্বারা অইতো না, আর আমার দ্বারা অইতো না। অইলে তোর বাড়িত গেলে কইস, সারা পথ চালাই চালাই আইছি, বুঝছত নি? আচ্ছা, কইমু। মান সম্মানর ব্যাপার আছে। হ্যাঁ। আয়, আয়। ওই, কই রে? আমি তো আইছি। না, না, ও তো বাড়ির সামনেউ। ওই, ভাইসাব তারা আইছইন নি? কইছি, ভাইসাব তারা আইছইন নি রে? ওই, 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 আমি তো আর ফসিউ গেছি। ওই। ঠিক আছে, ফোন মারি দেখ। আমার আপেল তো লইলাম। ই বেটায় জানি আনে, আল্লাহ জানে কিতা লইতরা। আর কিতাও লইবা। গতবার তো তাইন বিস্কুট এক প্যাকেট, লাড্ডু এক প্যাকেট আনছইন না। আমি তো আমার তোর উস্তাদ আমার নাইতিরা, আমার নামা খুলে কিতা যেন করলো। ওই, তুই ইনো কিতা কররে? ও, ঠিক করি আর, বার চাই আর কই, ভাইসাব। আবু আইছইন না তারা? না, এখন আইছইন না। আমি তো সারা জিনিস জিনিস রেডি করিলি। চল, ঘরে দি চল, আয়। হকলতা তৈয়ার করিয়া। আমি বার চাই আর তারা এখন। আবু দেখি আই। যাও, যাও, ইটা চিন্তা করি। সবটা সুন্দর করি করছো তো, না? সারা সুন্দর করিয়া, বড় ভাইসাব, সরু ভাইসাব, 10 জনর জাগাও রেডি করিলিছি, এর বাদে তুমার যেতা যেতা আনিয়া দেওয়া, অনো দেওয়া। ও, ওখানো বইবা বড় ভাইসাব। হ্যাঁ। এমনেও দেখো, তুমি বাদে কইবা আমি বান পারি না। না, না, ঠিক, ঠিক আছে, ঠিক আছে। ঠিক আছে, রান? ঠিক আছে। অনো আমি জিনিস দিলাম, হ্যাঁ। ওটারে একজন। আর ওখান অইলো তুমার সরু একজন। ঠিক আছে। এটা কিন্তু শক্তি কম আছে, কিন্তু এক লাসে দিছি, বুঝছো? ঠিক আছে না? অইবো। গতবার খুললাম আর বেড়াছেড়া অইতো না। তে, কেমন আউগাইছইন? ফোন করছইন নি? ফোন তো করলাম, ঠিক আছে। বলে, কইতা তো, মানে, আইতরা। এখন তো বড়, এটা তো বড়। বড় জন ঘরো আই গেছইন। ও, আচ্ছা তে। এই না। আচ্ছা তে। হাক কয়। ওই আচ্ছা হুন, খানি উনি ইতা জুত করি দিবা নি? তুমি রে বাবাই পাগল অই গেছো। আর হুনো, জুলফার জামাই তুমার লাখান বেমরত নায়। এ, তুমারে থুইয়া ইলা খাইতো না। কেনে তোর বাড়িত নু আমি কয়বার ধুকা খাইছি, এর লাগি আমার একটা ভাব ভাব। আচ্ছা, তো ওই থামার তো এখন আও। মাই কানো তো? মাই? আইছইন? সালাম আলাইকুম, ভালা আছইন তো? ওয়ালাইকুম সালাম। মাই কানো? আও, আও, ঘরো দিয়া, ঘরো আছে। আও, ঘরো দিয়া যাও। না, যো, দামান বেটার লাগি তুমার হালায় যো ব্যবস্থা করছে ভাই, বইবার, ভাই যাও গিয়া। খানো রে? আচ্ছা, তুমি বও না, আমি আইয়ার ঘর থাকি। যাও, তুমি ঘরো যাও। আমার আত কেনে বান্ধরায়? না, ভাইসাব, ইয়ার তো ব্যবস্থা এগু থুড়া অন্য রকম। আমি তো আমার জীবনেও তুমার আগর ফিরা ইতা বেজান রিপোর্ট হুনছি, একজন উঠিয়া যাইন গিয়া, তে একজনে গুছা করিলাইন, দরবার করিলাইন। ইতা কত আব্বা? ইবার আর বেরা অইবো নি? ইবার সুন্দরে, সুন্দরে ঝগড়া অয়, বুঝছো না? ইবার আর লড়ালড়ি নাই। লড়ালড়ি করিও না, হ্যাঁ? এখন চুপচাপ বওয়াত থাকো, আমরা যেগুন আনি দিমু, সবটা ঠিক মতো অইবো। আমি তো নাতি খানো রে? ও নাতি। তো, যো, ভাইসাবরে লইয়া আও। ও ভাইসাব, আমি কুনুদিন তুমার বইনরে মারছি না। আব্বা, ইটা কিতা দো? বও, বও, সুন্দর অইয়া বও। বও, তুমার সেবা যত্ন করা অইতো। যে কইছইন। এই কুন জাত সেবা যত্ন? এ কি? না, ভাইসাব, কিতা দো? প্রত্যেকবার ইয়া যে তুমি উঠিয়া গেলে এইন গুছা করইন, এইন উঠিয়া গেলে হেইন গুছা করইন। ইবার আমরা খুলিয়া দিমু তে উঠিয়া যাইবায়। বুঝছি ভাই, ইটা তো আমরা মুখ দি করছি, তুমরা এখন ময়দানো রশি ফালাই দিলায় বুঝ ভাই। না, না, ইবার আর অইতো না, ইবার কুনু ব্যবস্থা আমরা অন্য রকম করছি। যেটা যেটা আনিয়া দিমু, অ দুইজনে মিলি বাটি খাইবায়। পেশাবে ধরলে যেন যাও না নি তুমি, তাইন গুছা করিলাইন, কইন আমরা ডাকিয়া নিছি, তো বান্দা রইলে ও গিয়ার যাওয়া যাইতো না, বুঝছো না? পেশাবে ধরলে কইবায় অনো জোড়ো করি, তে তাইন হুনবা যে পেশাবো যাইতায়, তে গুছা। আমার এখন তা খুলিয়া দেও বা, আমার ইটা লাড়িও না, আর জখম অই যাইবো কি দেখি। সবটা ঠিক মতো অইবো ইবার। আমি তুমরার বাড়িত দাওয়াত খাইতাম না ভাইসাব, আমারে ছাড়ি দেও। বা ছাড়ি দেও আমারে, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও। আমি তুমরার বইনরে দিন তা বাজুন দিয়ে বাড়ি বাড়ি। না বা ভাইসাব, ইবার কিতা এখন? ইবার থুড়া বিকল্প রাস্তা বার করছি আমি। তাই ইটা খালি ফোন আর দরবার, এইন উঠিয়া গেছইন গা, ইটা মানে মাথা জারিতে জারিতে। ইবার ও সুন্দর ব্যবস্থা করছি, ইবার কুনু বেরা অইতো না। আর চিন্তাও করিও না। ও বা সুমন, তুই তো এক বল্লুস মুখা, আমি মনে করতাম এমনে গুছ কতগু তোর ভিতরে, তোর ভিতরে অত বড় বড় ষড়যন্ত্র, ইখান আমি বুঝছি না। ছাড়ি দে রে বা, দয়া করিয়া, ছাড়ি দে। দামান বেটা, ইতা কুনতা চিন্তা করিও না, ইতা কুনু ষড়যন্ত্র কিচ্ছু না। এমনে ইতা কুনু দিন বাদে যেন যে একটা ঝামেলা না, অকটা অইবার না লাগে, ও সুন্দর আমরা একটা ব্যবস্থা নিছি। ও বেটা ভাইগনা, তোরে তো বাকি কুনুদিন আইলে খুঁজাইলেও পাওয়া যায় না। আইজ বড় বড় জুত পাইতে দেখি, নানায় ডাকিতেও আমারে লইয়া বার অই গেলা। কুনতা বুঝলাম না। আমার নানাজি যেটা কইন আমি ইটা হুনি। नानाजी जो बोलेगा मैं वही करेगा। ইগিয়ে আরো লাস্টে কিতা কইলো? ও বান্দা বাদে আরো কুনতা আছে না ইটা? ও বেটা ভাইগনা, লাস্টে কিতা কইছো বাবা? অখন বুঝছি না। বান্দা বাদে আরো কুনতা আছে না কিতা? अभी कुछ नहीं, सिर्फ खाना पीना। ज्यादा लफड़ा करोगे तो धुलाई भी होगा आपका। বাজারে কাম করি, বাকা সময় অই আছে। আমি থুড়া তারার ওটা শরবত চা যেটা বানাইছো, ওটা আনি দেই। তুমি অনো উবাত থাকিও। যা লইয়া আও গিয়া জলদি। কুনু যাতে কুনু ঝামেলা অয়। ভাইসাব, অন্য কুনতা করতায়? না, খানি রেডি অই গেছে, পুরা রেডি, লইয়া আইছে। আমি জিন্দেগি খানো রে। না মামা, বিষ খাওয়াইতাম না তুমারে। না, তুমিও যাও, গিয়া মামারে গিয়া বল দিও, আচ্ছা। খানি লইয়া। সারা যাইন গা কেনে, আমি কুনতা বুঝছি না। খানি দেওয়া নিয়া। চেয়ারর তলে বম উম রাখি দিলান না, কিতা কুন যাইন গা কেনে? তা তুন মূলকে অইছে। তুন ফরতা ফিরা আইয়া আইলে হউর বাড়িত খালি আকুটালি করো, এর লাগি বান্ধিয়া দিছি। এমনেও মাথায় মগজে কামড়ার, আর ভাইসাব তুমার ইতা মাত বাদে ফাউরিলিমুনু, তুমি বড় আমার। খেয়াল করিও, খুব হুশ সামালিলিও। হউর বাড়িত বান খাওয়াইয়া এখন বড় রুতকার আইনি। আমি দাওয়াত দিছলাম নি? যে তুন ফরতে ফিরা আইয়া খালি বেজার লাগাস। তুমার নু খালি অই যায়, হতা হতা খালি আইব তুকাও নু। তুন আইয়া দিছইন না, তে রান দিছইন না। ফরতে ফিরা তুন আইব তুকাস। ও খাও বড় এখন। আমার বেটিয়ে ইতা করাইছে। কুনু সুরত খালি একটা বার হুচকি যাইতাম পারি যুদি। আমি হউর বাড়ির নাম আর লইতাম না। এরে ভাইসাব, হুনো, হকলতা শেষে ওই আব্বা আম্মা শেষর বাদে ইতাও তুমার আমারও হকলতা। আমরা যুদি মিলিয়া থাকি না, তে ইলা রশি উশি জীবনে উঠিত না, আইতো না ই বাড়িত। এক কাম করো, আমার ওগু খুলো তুমি, তুমার ওগু আমি খুলি। আর আইজ থাকি আমরা মিলিয়া চলবো, বুঝছো? লাগাল ভাই না। উবা, উবা, আমি উঠিয়া তুমার ওগু খুলি দিই। আমার ওগু খুলি দেও। আর ওটা পারইবার আগে বাগি। গুছা ঠান্ডা অই আইলে বাদে আইন।